హాయ్ అండి. అందరికీ నమస్తే. ఏంటి మేడం డల్లుగా కూర్చుంది? మనకు జలుబుగా ఉంది, మా హోంవర్క్ చేయలేను. ఐడియా, మిరియాల పాలు చేస్తావా? ఓకే మేడం అడిగారు కదా, ఇంక రండి ప్రిపరేషన్ చూసేద్దాం. ఫస్ట్ స్టవ్ ఆన్ చేసుకొని పాలు తీసుకోవాలి. కొంచెం వాటర్ యాడ్ చేసుకోవాలండి, ఎందుకంటే ఈ పాలు చాలాసేపు మరగాలి, అప్పుడే టేస్ట్ వస్తుంది. సో మనం పోసిన నీళ్ళన్నీ మరిగి మళ్ళీ అదే కన్సిస్టెన్సీలోకి రావాలి. దీనికి కావాల్సినవి చూసేయండి: మిరియాలు, యాలకులు, అల్లం, బెల్లం, ఇంకా పసుపు. వీటిల్ని చక్కగా దంచుకుందాం రోట్లో వేసి. వీటిలో చాలా హెల్త్కి సంబంధించిన లాభాలు ఉన్నాయండి. హ్యాపీగా చిన్నపిల్లలు, పెద్దవాళ్ళందరూ, మీరందరూ హ్యాపీగా ఇది చేసుకుంటే జలుబు, చలికాలంలో దగ్గు, ఇంకా గొంతు నొప్పి, ఈ సమస్యలతో ఉన్న వాళ్ళందరికీ టీ, కాఫీ కన్నా ఈ పాలు తాగడం వల్ల చక్కగా హెల్త్ అనేది ఇంప్రూవ్ అవుతుంది. దానికోసమే మా కావ్య చేసేటప్పుడు మీరు చూస్తారని చెప్పి పెట్టాను వీడియో, చూసేయండి. పాలు ఇలా మరగాలి. ఒక పొంగు వచ్చిన తర్వాత మనం దంచుకున్నవి వేసేయాలండి. దీన్ని సొంటితో కూడా చేస్తారు, బట్ మా కావ్యకి అల్లంతో చేస్తేనే ఇష్టం. అలా అంతా మనం తిప్పుకుంటూ దగ్గరుండి చక్కగా మరిగించుకోవాలి. చాలా ఈజీ, బట్ హెల్త్ బెనిఫిట్స్ అనేవి చాలా ఉన్నాయండి ఇందులో. పొంగుతూ ఉంటుంది, ఆ మీగడ కట్టాలి చాలాసార్లు. మనం తిప్పుకుంటూ చాలాసేపు మరిగించుకుంటే, జనరల్గా పాల వాసన కొంతమందికి పడదు కదా, వాళ్ళకు కూడా ఇది చాలా బాగుంటుంది. యాలకులు అవన్నీ ఉండటం వల్ల మంచి స్మెల్లే వస్తుంది. టేస్ట్ కూడా బాగుంటుంది, అట్లానే హెల్త్కి కూడా మంచిదండి. ఇట్లా పిల్లలు సిక్ అయినప్పుడు, కొంచెం హుషారుగా లేనప్పుడు హ్యాపీగా ఈ పాలు బాగా ఉపయోగపడతాయండి. ఇమ్యూనిటీ బూస్టర్ లాగా. మనం అల్లం, పసుపు ఇవన్నీ యూస్ చేస్తున్నాం కదా, దానిలోనే యాంటీ ఆక్సిడెంట్స్ ఉంటాయి, ఇంకా యాంటీ ఇన్ఫ్లమేటరీగా యూజ్ అవుతుంది. మీకు సాధ్యమైనంత వరకు ఆర్గానిక్ మిల్క్ ట్రై చేయండి. మాకు అవైలబుల్ ఉండదు ఇక్కడ, సో మేము ప్యాకెట్ మిల్కే యూజ్ చేస్తున్నాను. ఇంకా బెల్లంలో కూడా మనకి ఐరన్ ఉంటుంది కదా, సో ఇది తప్పకుండా ట్రై చేయండి. చాలామంది పెద్దవాళ్ళు ఉన్నవాళ్ళు సొంటితోటి ట్రై చేసి ఉంటారు. ఇన్స్టెడ్ ఆఫ్ సొంటి లేకపోయినా ఆరెల్స్ అల్లంతో కూడా టేస్ట్ కోసం మనం ట్రై చేయొచ్చు. చూడండి, టేస్టీ పాలు రెడీ అయిపోయాయి. పిల్లలు ఏమైనా మనకి యాక్టివ్గా ఉంటేనే మనకి బాగుంటుంది. వాళ్ళు కొంచెం సిక్కుగా ఫీల్ అవుతే, జలుబుగా చిక్కగా ఉంటారు, మనల్ని ఏ వర్క్ చేసుకొనిరు కదా. సో హ్యాపీగా ఈ డ్రింక్ని అందరూ ఎంజాయ్ చేయొచ్చు. ఇప్పుడు ఇద్దాం కావ్యకి తీసుకెళ్ళి. అయిపోయిందా? ఇటు సూపర్.